너 정말 이쁘다 이쁘다 이쁘다니까. 안녕하세요. 셀튜브 구독자 언니 오빠들, 우리 아프리카 시청자 언니 오빠들 모두 반갑습니다. 독감 6일차 셀리예요. 50개 개조한 물결표 하트. 인권도 따뜻한 거 있습니다. 자, 오늘 먹어볼 음식은 통삼겹 오리 장작 바베큐 플러스 주먹밥입니다. 여기 보면은 오리, 그 다음 통삼겹, 그 다음에 이거 주먹밥, 요거는 할라피뇨, 그리고 무쌈, 배추 절인 거, 그 다음에 부추, 그 다음에 머스타드 소스와 간장 소스, 데리야끼 소스인가요? 있습니다. 우리 셀튜브 구독 한 번씩만 부탁해요. 구독. 네. 그래서 맛있게 먹어보겠습니다. 안녕. 감기가 안 나와서 좀 힘들어요. 다들 감기 조심하세요. 멀만두님 어서오세요. 짠, 통삼겹을 찍어서 풍이가 울어요. 맛있어 보이나봐. 흰색 빛반사 심하죠? 짠. 맛있습니다. 음. 9시에 링겔을 한 번 더 맞으러 가려고요. 한 번 맞았는데 맞은 날만 괜찮고 자고 있으니까 다시 아파졌어요. 사탕에서 아침 먹자. 하루에 무슨 두 끼? 진짜 나이는 안 알려드리고요. 방송 나이는 94예요. 이거 나는 또 7개 선물도 꿀 먹겠습니다. 끝자리 진짜 재밌는 거 맛있습니다. 이렇게 나눠 먹는 기능 있으면 좋겠다. 마카롱도 이렇게 에휴. 3만원 너무 비싼데 그것은 인정. 혼자 먹어서 비싼 거지 3명, 4명이서 같이 먹으면 딱 적당한 것 같아요. 맞아.
근데 막 비싼데 맛까지 없으면 진짜 화나. 한만 원 써서 2,400개 박근혜도 못하는 창조경제를 했는데 돈이 아깝다고 생각이 들면 화가 나요. 맞아. 알려주기 싫으니까. 주문밥 맛있다. 응? 안 먹어? 맛없으나? 부추랑 같이 냠냠. 이제 6시까지 배달을 한대요. 맞아, 24시 좋아. 토할 것 같아, 채팅 때문에. 채팅방 좀 시비 거는 글들 좀 다 잘라주시면 안 돼요? 몸도 안 좋은데 자꾸 나이부터 해가지고 긁는 친구들 너무 많아서 속이 너무 역겨워. 다 토할 것 같아요, 지금. 저 위험이 있어서 신경성. 채팅방 관리 좀 더 많이 해주세요. 아랫배도 너무 아프고 울렁거려.
응. 아들님이 독감을 죽일 수 있다면은 노벨상을 받으실 수 있을 거예요. 당일만 효과가 있고 다른 시청자분들 이야기 들어보니까 2번 맞아야 된다고. 나는 또 새해 고맙습니다. 밥 먹을 때만 시비 걸려고 들어오는 사람들 엄청 많아. 좋아하는 사람이랑 감기 걸렸을 때 같이 있으면 금방 낫는다고요? 사랑? 키 읍읍도 해야 면역력이 생긴다고? 배에서 꼬르륵 쏘는다. 생각하고 있는 오후야. 맞아, 우연히. 우리 컨텐츠를 보라로 걸어놔가지고 분위기는 변태 같아. 맛있어요. 아마 콜라 또는 중국밥은 서비스인 것 같은데. 난 서비스를 추가. 중국밥에는 깨랑 김만 들어가 있어요. 김밥 깽. 음. 음, 음. 음. 우리가 음? 맞아. 아침이야. 배가 막 꼬르륵 나.
저야 개구리 막눈이 여자친구야. 초롱이에요. 무지개 언덕에 사는 개구리야. 부츠 무쌈머리 삼겹 부츠 소스 천국이야. 근데 감겨서 그런지 사실 잘 맛이 안 느껴져요. 그냥 숨 쉬는 게 똑같이 힘들고 코는 계속 막히고 두통은 아직 있고 약간 포이즌 상태. 그전에 막 먹으면 맛도 막 느껴지고 행복했는데 지금은 맛이 잘 안 느껴져. 헐! 오, 진짜 힘들었겠다. 맞아. 말하면서 먹으면 살이 걸려요. 저도 방송하다 살이 진짜 많이 걸리는데 막 뜨거운 국물 먹으면서 말하다가 살이 걸리고. 발가락 지났어. 그냥 혜님 죽기 전에 음식 뭐 드실 것 같아요? 죽기 전에요? 글쎄, 삼겹살? 삼겹살 좋아. 묵은지? 백김치요. 이거 그냥 배추 소금에 절인 거 아니야? 구운 것보단 발이 너무 지가 많이 나. 씻은 김치? 두 개 동시에 먹으니까 짜다. 왠지 아따님 또닥또닥.
눈썹이야? 여러분들 너무 진하다 해서 오늘 탈색했는데 눈썹이 없어졌어요. 여러분들 맨날 나 눈썹 진하다고 놀렸잖아. 나는 또 스티커 꺼내고 있어. 매워라. 이일째 방에서 쓰는데도 안 나는다고. 저 6일째예요. 안 나와요. 병원 가서 진단받고 독감 검사 받고 링겔 받고 집에 와서 이틀 이틀 후에 링겔을 또 맞아야 된대요. 저 이따가 두 번째 링겔 맞으러 갈 거예요. 근데 낫는데 정말 아마 오늘 저녁엔 건강해져 있겠죠? 저런 가벼워. 근데 다 요즘 독감 요즘 다 이 정도인가 봐. 다 비슷한 것 같은데 나랑. 다 끝나면 나을 겁니다. 그럼 병원 안 가도 되나? 가대요. 그치. 갔다 와서 자야지. 그건 맞지. 셀링 오늘 또 병원 가? 걔 안 가지. 어제 갔다 왔으니까. 진짜. 그거 그래요. 난 왜 처음 보는 거 같지? 킹스님자님 어서오세요. 너무 웃겨. 얼굴 빨개졌어. 어떡해. 웃겼다.
퇴근하고 나타나서 머리에 코핀 끼고 밥 먹고 있고, 시청자분들은 채팅이 미세는 머리에 핀 꽂고 막 눈썹 이러고 있는데 채팅도 막 나랑 비슷하고 막 이러니까 너무 웃겨. 안 웃겨. 아무것도 아니야. 그냥 웃겼어. 안 웃겨? 나만 웃긴 거야. 웃겨? 아, 너무 맵다. 근데 이 눈썹은 진짜 아니었던 것 같아. 음, 28개 개주한 물결표 하트. 내 눈에는 뭐해도 다 이뻐 보임. 웃겨. 콧물. 행. 난 제일 때는 말고 그런 거 있잖아. 막 차를 타고 가는데 실제로 내가 교통사고를 내본 적은 한 번도 없거든요. 근데 꿈속에서 내가 실수로 S를 밟았는데 사람을 친 거야. 근데 연속 사고인가? 그러니까 2차 충돌, 4차 충돌까지 일어나가지고는 막 목숨을 잃은 거야, 사람들이. 어떻게 하고 근데 깼는데 꿈이었을 때 와 진짜 다행이다 이러잖아요. 막 꿈속에서 말도 안 되는 큰 사고가 일어났는데 그게 꿈이었을 때 뭔지 알지? 근데 술에서 깼을 때도 그래요. 꿈이길. 꿈이 아니지. 술은 술이지. 그런 게 때문에. 너무 말이 안 되면 막 후반쯤에 나도 가끔 그럴 때 있는데 후반쯤에 공일공은 가끔 아주 가끔 너무 가끔 꿈한 건데 이거 조금 좋은 거예요. 깊게 잠든다는 거잖아.
이탈한다고? 진짜? 난 그것보다는 꿈은 있었는데 그 물의 정령왕 아직까지도 잊지 못하고 있는데 물의 정령왕이 있다고 믿었어요. 초등학교 때인가 중학교 때 엘키네스를 읽었는데 너무 좋은 거야. 치유 능력하고 씻어주는 능력하고 렌이었나? 아닌데 이름 뭐였지? 엘이었다. 엘키네스니까. 그래서 물의 정령왕이 있을 거라고 24살까지는 진짜 미친듯이 믿어봤는데 이제 진짜 없는 것 같아요. 그래도 조금 아직 신랄 같은 희망을 갖고 있어. 근데 이제 없는 것 같아. 잠들기 전에 이제 정령왕이 나타나달라는 기도를 안 한 지가 꽤 됐어요. 뭔지 알지? 판타지는 그냥 판타지였을 뿐. 아이린 나왔을 땐? 아이린? 아이린 많이 들어본 것 같지 않아요? 그건 조현 증상? 아, 레드벨벳. 음. 근데 여러분들도 가끔 드래곤이 있다고 믿는 사람들도 있지 않아? 또는 유니콘 또는 산타클로스? 오, 5만원. 진짜? 30분 지나서 실제로 명치가 아픈 적 있어? 그거 잘 때 너네 누나가 실제로 명치 한 대 존나 세게 때리고 너 인나서도 한 대 더 맞은 거 아니야? 정성만 보세요. 뭐가? 뭐야? 진짜 나도 어렸을 때 사촌 오빠가 방구 그런 거 하고 막 발간지럽히고 이런 거 할 때 진짜 패 죽이고 싶었는데 나중에 이제 내가 어른이 되니까는 발가락도 안 간지럽히고 방구도 안 먹여서 좋더라. 정말로 짜증나 협박을 했는데 나쁜 약 먹이 보세요. 맛있어. 난 진짜 잘랐는데 착하네. 완전 잘랐어?
어우 잘했어. 내 기억을 잘 돌려보니까 나는 동생이 머리카락 잘라준 게 껌 붙어서인 것 같아. 일부러 자른 것 같지가 않고 껌 붙어서 껌 붙은 부분만 잘라주려다가 자르게 된 것 같기도 해. 엄마 올라가긴 하는데 제가 오늘 독감해서 맛있게 먹을 수가 없어요. 괴로워. 호잉이니까 뭐고 뭔가 이건 다 먹을. 이건 뭐고 네. 그때님 먹을래요? 언니도 감기죠? 감기인 것 같은데. 저 언니 거 다 먹어요. 이거 식용유 안 떼지지. 떼지겠냐? 떼꾸마니. 그럼 붙으면 진짜 레몬 식초에 30분 담그는지? 근데 그럴 수도 있겠다. 식초에 머리카락 담그면 머리카락 상해요? 족가스 할 때 시실 팝콘 사서 먹다가 영화 보는 도중에 깜짝 놀래 캔슬했어. 그거 보다가 팝콘 다 흘림. 나 그때 친구인가 언닌가 뺑인가 셀링인가 갔다가 팝콘 다 쏟은 기억이 있는데 한번. 언제지? 기억이 정확하게 안 나요. 산성여성? 온라인요 같은 소리 하고 자빠져있네. 자매는 많이 장난을 치면은 싸워요. 저희 자매는 장난을 잘 안 쳐요. 방금 꺼져 있을 때는 정말 일에 장난기 없는 진자매 대화를 나누고, 방송 켜져 있을 때 이제 이것도 합의하에 웃기게 하려고 장난을 치게 되는 거지. 자매끼리는 장난이 과해지면은 진짜 싸우는 것 같던데. 저렇게 하면은 챌린이는 100% 울걸요? 은나도 잡심부름 할 바에는 형이 말 안 듣는다고 해서 맞는 게 낫겠다. 누나들의 잡심부름 10개 개조한 물결표 하트. 本物だ、ちったしば。 뭐지? 혼모노 있다 시바? 혼모노다 있다 시바?
혼모노가 있다 씨바? 응? 혼모노다 진짜 씨바. 진짜 씨바. 응. 아니야, 욕 안 했어. 저거 해석한 거야. 뭐 실리. 아, 죽겠다. 오. 다 먹었고요. 이거는 아까 덜어놓은 호이 언니 거고. 근데 다 먹었으니까 슬슬 이제 헤어져야 돼요. 저는 좀만 쉬다가 병원에 꼭 다녀올게요. 제발 오늘 저녁에는 아프지 않게 이거 언니 거 다들 감기 걸리지 말고, 감기 걸리신 분들은 나와서 만납시다. 다들 아프지 마요. 수고했어요. 정말 고생했어요. 그땐 나의 자랑이죠.